그 다음에 뭐야? 나 진짜 이런 말 나오면 너무 부끄러운 거야 이제. 노래에 무슨 18이 들어가니. 18세 소녀하고 이 노래하고 부를 때마다 내가 진짜 점잖은 집안에서 18 이루기 너무 쉽지 않아. 자 근데 있잖아 사람들이 애창곡 맨날 부르는 노래를 18번이라 그러잖아요. 왜 그런 줄 알아? 그래 자기들은 아는 게 없어. 너무 많이 알잖아? 그럼 내가 수업하기 얼마나 힘들겠어. 정말 감사한 일이지. 어저께 가르쳐준 거 오늘 말해도 모르고 오늘 가르쳐준 거 내일 말해도 더 모르고 너무 고마워. 네 감사합니다. 그 사람이 있잖아 배우라 갖고 너무 아는 체 하는 것도 얘 의가 아니야. 자 근데 어쨌든 내가 생각한 건데 여러분들이 어떻게 알겠어? 내가 앉아있거나 서있으면 생각이 안 나는데 가만히 누워서 잘라고 보면 생각이 난다? 왜 해필이면 19번도 있고 20번도 있고 17번도 있고 네 1번으로 잘하는 거 이렇게 하면 되지 해필이면 18이라 했을까? 내가 이걸 연구했잖아. 근데 그것이 내가 딱 맞아떨어진 생각이 난 거야. 그게 뭐냐면 있잖아 여기에서도 노래 부르면 그 노래 부르고 저기서도 노래 부르면 그거 부르고 계속 같은 노래만 부르니까 야 18 그만 좀 불러. 그래갖고 18번 된 거 있지. 내 말이 맞지? 나는 틀린 말은 안 해 거짓말은 해.